ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ވަޑައިގެން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑުމެން ހަމަ މި ނިއުސް ކޮންފަރެންސް ބާއްވާލަން ބޭނުންވީ، މިހާރު އަޅުގަނޑުމެންގެ ސީމެގްގަ އެ ބައްދަލުވުމަށް ވަޑައިގެން ތިއްބެވި އަޅުގަނޑުމެންގެ ފޮރިން މިނިސްޓަރޔާ އަދި އެޓާނީ ޖެނެރަލްގެ އެ ކަންތައްތައް މަސައްކަތްތައް ކުރިއަށް ދިޔުމުގެ ވާހަކަ ހަމަ ރައްޔިތުންނާ ހިއްސާކޮށްލަން. އޭގެ ތެރޭގަ މާތް ﷲ އިރާދަފުޅުން އަޅުގަނޑުމެންގެ މި ފަހަރު ސީމެގްގަ ވަރަށް ކާމިޔާބުކަމާއެކު އަޅުގަނޑުމެންގެ ކަންތައް ކުރިއަށްދާ ގޮތް ހުށަހެޅުމާ ވިދިގެން އިރާދަކުރެއްވިޔާމުން އަޅުގަނޑުމެންގެ ސީމެގްގެ އެޖެންޑާގަ ހިމަނާކަށް އެބޭފުޅުން ނުނިންމަވާ. އަދި އަޅުގަނޑުމެންނާ އެއްކޮށް ކުރިއަށް އޮތްތާނގަސް މަސައްކަތް ކުރައްވަން ބޭނުންފުޅުވާ ވާހަކަޔާ، އަދި އިތުރަށް އަޅުގަނޑުމެންގެ ސިސްޓަމްސްތައް ހަރުދަނާ ކުރުމުގެ މަސައްކަތުގެ ވާހަކަ ކުރިއަށް ދިޔަ. ދެން މި މަސައްކަތުގަ އަޅުގަނޑުމެންގެ ފަރާތުން އަޅުގަނޑުމެންނަށް ސަޕޯޓް ކޮށްދެއްވާ ހުރިހާ ފަރާތްތަކުން ކުރެއްވި މަސައްކަތް ފާހަގަކޮށް، ވަރަށް އަޅުގަނޑު ސަރުކާރު ނަމުގަ ޝުކުރު ދަންނަވަން. އަދި އޭގެ ތެރޭގަ ޚާއްޞަކޮށް ފޮރިން މިނިސްޓްރީގެ ބޭފުޅުންނާ އަދި އޭގެ އިތުރަށް މި އަޅުގަނޑުމެންގެ ޚާރިޖީ އޮފީސްތަކުގަ އިނގިރޭސިވިލާތުގަޔާ ޔޫރަޕްގަ ތިއްބެވި ބޭފުޅުން ވެސް ފާހަގަކޮށް، އަދި ރައީސް އޮފީސް ތެރޭގަސް ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވިގެން ދާތީވެ، އެ ކަންތައް ވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން. ދެން ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ބޭނުންވަނީ، މުޅި އާންމުކޮށް މި ފަހަރު މި ހާމަވެގެން އަޅުގަނޑުމެންނަށް ދިޔަ ކަމަކީ، އަޅުގަނޑުމެން ސަރުކާރުން ވެސް ހަމަ މަސައްކަތް ކުރާ ފަދައިން ރައީސްގެ އިނިޝިއޭޓިވްއެއްގެ ގޮތަށް މި ފަހަރު އެ އަޅުގަނޑުމެންގެ ހުރިހާ ފަރާތްތަކުގެ މަޝްވަރާޔާ އެއްކޮށް، ރާއްޖޭގެ ހަމަޖެހުމެއް ގެންނަން ކުރެވޭ މަސައްކަތްތައް ފާހަގަކުރައްވާ، އެކަން އަދި އެކަމަށް އަޅުގަނޑުމެންނަށް ހިތްވަރު ދެއްވި، އަދި އެއާ އެކީގަ ކުރިއަށް އޮތްތާނގަވެސް އަޅުގަނޑުމެންނަށް ހުރިހާ އެންމެން ވާހަކަ ދައްކައިގެން ހައްލުތަކެއް ހޯދުމަށް އަޅުގަނޑުމެންނަށް އެހީތެރިވެވަޑައިގަންނަވާ ވާހަކަވެސް ވިދާޅުވި. އެހެންވީމަ މި ޚަބަރު އަޅުގަނޑު ހަމަ ތިބޭފުޅުންނާ ހިއްސާކޮށްލަން ބޭނުންވީ. އަޅުގަނޑުމެންގެ މި ޚާރިޖީ ސިޔާސަތަކީ އެންމެނާ ގުޅިގެން މަސައްކަތް ކުރުން. އޭގެ ތެރޭގަ ރާއްޖޭގެ ތަފާތު ވިސްނުންތަކުގެ ބޭފުޅުންނާ އަދި ރާއްޖޭން ބޭރުގެ އަޅުގަނޑުމެންގެ އެއްކޮށް މަސައްކަތް ކުރައްވަން ތިއްބެވި ބޭފުޅުންނާ އެއްކޮށް ވެސް. އެހެންވީމަ އަޅުގަނޑު މި ހިސާބަށް ހަމަ ވާހަކަ ދަންނަވާލާފަ ދެން އެހެން ބޭފުޅުންނަށް ފުރުސަތެއް އަރުވާނަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އަނެއް ފޮރިން މިނިސްޓްރީ ހިންގުމާ ހަވާލުވެ ހުންނެވި ޑޮކްޓަރ އައިޝަތު ޝިހާމް އެ ވިދާޅުވި ފަދައިން އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ބޭނުންވަނީ، ސަރުކާރުން ކުރިއަށް މިގެންދާ މަސައްކަތްތަކާއެކު، މިއަދު ސީމެގްގެ ޖަލްސާގަ އަޅުގަނޑުމެން ފަރާތުން ރާއްޖެ ތަމްސީލް ކުރެއްވި ފޮރިން މިނިސްޓަރ ދުންޔާ އަދި އެޓާނީ ޖެނެރަލް އަނިލް ފާހަގަކުރެއްވި އަދި އެބޭފުޅުންގެ މަސައްކަތްޕުޅުގެ މި މަޝްވަރާތަކުގެ ތެރޭގަ ސަރުކާރުން ކުރަމުން ގެންދަވާ މަސައްކަތްތަކާ އަދި ގައުމުގެ މިއަދުގެ ހާލަތާ، ގައުމުގެ ހަމަޖެހުމަށާ ރައްޔިތުންގެ ލާބަޔާ މަންފާއަށް ސަރުކާރުން ދެއްވާ އިސްކަމުގެ މައްޗަށް މައުލޫމާތު ހާމަކުރައްވާފަވޭ. އަދި ސީމެގުން މިހާރު ވަނީ މިއަދުގެ ޑެލިބަރޭޝަންސްއަށް ފަހު ނިންމުމެއް ނިންމަވާފަ. އެ ނިންމެވުމަކީ ދިވެހިރާއްޖޭގެ ކަންތައްތަކާ ހާލަތަށް ބަލާއިރު ސީމެގްގެ އެޖެންޑާގަ ރާއްޖެ ހިމަނާ ވަރުގެ ސީރިއަސް ކަންތައްތަކެއް ރާއްޖޭގަ ނެތޭ. އެހެންވީމަ ސީމެގްގެ އެޖެންޑާގަ ރާއްޖެ މިފަހަރުވެސް ހިމަނާފައެއް ނުވޭ. އެކަން އަޅުގަނޑުމެން ވަރަށް ސާފުކޮށް އަދި އަޅުގަނޑުމެން އެކަމާ މި ހަމަ އަޅުގަނޑުމެން އުފަލާއެކު ގަބޫލުކުރާ ނިންމުމެއް. ހަމައެއާއެކު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ސީމެގްގެ މިއަދުގެ ނިންމުންތަކުގަ އަދި ސީމެގްގެ ސްޓޭޓްމަންޓްގަ ވަރަށް މައިގަނޑު ކަންތައްތަކެއް އެބަހުރި ފާހަގަކުރައްވާފަ. އޭގެ ތެރޭގަ އެންމެ މުހިއްމު ކަމަކަށް ސީމެގުން ގޮވާލައްވާފަ އޮތީ، ރާއްޖޭގަ މިހިރަ ޚިޔާލު މި ތަފާތުވުންތައް ނުވަތަ ޚިޔާލުގެ ކަންބޮޑުވުންތަކާ ބެހޭ ގޮތުން ހުރިހާ ފަރާތްތަކަކުން ވާހަކަ ދައްކައިގެން ދިވެހިރާއްޖެއަށް ހައްލެއް ހޯއްދެވުމުގެ މުހިއްމުކަން. އަޅުން މިސް ޝައިނީ އަޅުންނަށް ފަހު ސިޔާސީ ޕާޓީތަކުގެ ވާހަކަތަކުގެ ތަފްސީލްތައް ތިބޭފުޅުންނަށް އަރުވާނެ. ހަމައެއާއެކުގަ ސީމެގްގެ އެންމެ މުހިއްމު ކަމަކަށް މިދެންނެވިހެން ފާހަގަކުރައްވާފަ މިއޮތީ މި ރާއްޖޭގެ ހުރި ހިތްހަމަނުޖެހުންތަކަށް ހައްލެއް ހޯދުމަށް ސިޔާސީ ހުރިހާ ފަރާތްތަކަކުން ވާހަކަ ދައްކަން ޖެހޭކަން. އަދި އެ ވާހަކަތަކުގެ ތެރެއިން ދިވެހިރާއްޖެއިން ރާއްޖޭގެ ހުރި ހިތްހަމަނުޖެހުންތަކަށް ހައްލުތަކެއް ހޯދެންވާނެކަން. އެކަން އަޅުގަނޑު ވަރަށް އިސް ކަމެއްގެ ގޮތަށް ފާހަގަކުރަން ބޭނުން. ހަމައެއާއެކު ދިވެހިރާއްޖެ މިހާރު ސީމެގުން އަދި ދުނިޔޭގެ އެހެން ތަންތަނުން މި އެކި ފަހަރު އެކި ސްޓޭޓްމަންޓް ނެރުއްވަމުން ގެންދަވާ، މީޑިއާއިން ވެސް އަޅުގަނޑަށް އެތައް ސުވާލުތަކެއް ކުރައްވަމުން ގެންދަވާ. އަދި މިރޭ ވެސް އެތައް ސުވާލުތަކެއް ކުރައްވާނެ ކަމަށް އަޅުގަނޑު ފާހަގަކުރާ ކަންތައްތަކުގަ ރާއްޖެއިން އެކަށީގެންވާ ފިޔަވަޅުތަކެއް އަޅާފަ އެބަހުރި. އެގޮތުން އަޅުގަނޑުމެން މިކުރާ މަސައްކަތްތަކަކީ ރާއްޖޭގެ ތިބި މީހުންނާ ރާއްޖޭގެ ގާބިލްކަމާއެކުގަ އަޅުގަނޑުމެންނަށް ހައްލު ހޯދޭނެ، ހައްލު ހޯދެން ވާނެ މަސައްކަތްތަކެއްކަން އަޅުގަނޑު ފާހަގަކުރަން. މިގޮތުން ހަމަ އެއާއެކު އަޅުގަނޑު އެންމެ މުހިއްމު އެއްކަމަކަށް ފާހަގަކުރަން ސީމެގުން އެބައޮތް މި މަރުޙަބާ ވިދާޅުވެފަ ރައީސް އިއުލާން ކުރައްވާފައި އޮތް މާސްޓަ ޕްލޭންއަށް. ރާއްޖޭގެ ހިންގުން، މުޅި ރާއްޖޭގެ ދައުލަތުގެ ހިންގުން ރިވިއު ކުރައްވާ ނޭޝަނަލް މާސްޓަ ޕްލޭން އޮފް ގަވަނަންސް ރައީސް ވަނީ އިއުލާން ކުރައްވާފަ. އެ މަސައްކަތަށް ސީމެގުން މަރުޙަބާ ވިދާޅުވެފަ. އަދި ކޮމަންވެލްތަށް ގޮވާލައްވާފައި އެބައޮތް ރާއްޖޭން ކުރަމުން ގެންދާ މަސައްކަތްތަކަށް ކޮމަންވެލްތު ފަރާތުން ދެއްވަންޖެހޭ ހުރިހާ އެއްބާރުލުމެއް، ޓެކްނިކަލް އަދި އެހެން އެއްބާރުލުން އަޅުގަނޑުމެންނަށް ދިނުމަށް ކަނޑައަޅުއްވާ ނިންމާފަވެސް އެބައޮތް. އެކަމަށްޓަކާ ސަރުކާރުން ކޮމަންވެލްތަށް މަރުޙަބާ ދަންނަވާ، ޝުކުރުވެސް ދަންނަވަން. ހަމައެއާއެކުގަ މި އަޅުގަނޑުމެންނާ އެކުގަ ކޮމަންވެލްތުން ސަރުކާރުން ކުރިއަށް ގެންދާ މަސައްކަތްތަކުގަ އިސް ފެންވަރުގަ ކޮމަންވެލްތުން އަޅުގަނޑުމެންނާ އެކުގަ އެއްބާރުލުން ދެއްވައިގެން ރާއްޖޭން ކުރާ މަސައްކަތްތަކަށް މި ޚާއްޞަ ބޭފުޅުން ކަނޑައެޅިގެން އަޅުގަނޑުމެންނާ އެކު މަސައްކަތް ކުރަން ވެސް ނިންމާފައި އެބަ. އެހެންވީމަ މިކަންތައްތައް އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ބޭނުން. މިކަންތައްތައް ފާހަގަކޮށްލުމަށް ފަހު އަޅުގަނޑު މިނިސްޓަރ އަރުވާނަން އިތުރަށް އެއްޗެއް އެޑްކޮށްލަން ބޭނުންވިއްޔާ. ޝުކުރިއްޔާ. އާދެ، ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އަޅުގަނޑު ވެސް ވާހަކަ މި ފެއްޓުމުގެ މި ކުރިން މި މާތް ﷲ ގެ ޙަޟްރަތަށް ޙަމްދުކޮށް، އަޅުގަނޑުމެންގެ ފަރާތުން މި މަސައްކަތުގަ ބައިވެރިވި ވަޑައިގެންނެވި ހުރިހާ ބޭފުޅުން، ޚާއްޞަކޮށް ފޮރިން މިނިސްޓަރ ދުންޔާއާ، އެޓޯނީ ޖެނެރަލް އަދީލް އަދި މި ޔޫކޭ އަދި ލަންޑަން، މި ޔޫރަޕްގަ ތިއްބެވި އަޅުގަނޑުމެންގެ މި ޚާރިޖީ މި ދާއިރާގެ ބޭފުޅުން، ރައީސް އޮފީހުގެ ބޭފުޅުން މި ކުރެއްވި ހުރިހާ މަސައްކަތަކަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ހަމައެއާއެކު ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންގެ ފައިދާއަށްޓަކާ، މަންފާއަށްޓަކާ ރައީސް ޔާމީން އަޅުގަނޑުމެންނާ އެއްކޮށް މި މަސައްކަތުގަ ބައިވެރިވެވަޑައިގެން، އެ މަނިކުފާނު ދެއްވާ ލަފާފުޅާ އެއްކޮށް އަޅުގަނޑުމެން މި ކުރިއަށް ގޮއްސަ މި ހޯދާ ކާމިޔާބީތަކުގެ މައްޗަށް އަލިއަޅުވާލާ، މަނިކުފާނަށް އަޅުގަނޑު ހަމަ ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވާލާ އަދި މަރުޙަބާވެސް ދަންނަވަން. ހަގީގަތުގަ ރައްޔިތުންނަށް ދިމާވާ މިކަހަލަ ހުރިހާ ކަމެއްގަ މި ސަރުކާރު ކުރިންވެސް ރައީސް ވިދާޅުވެފައިވާ ގޮތުގެ މަތިން ވަރަށް ގިނަ ޗެލެންޖަސްތަކަކާ އެއްކޮށް ކުރިއަށް މިދަނީ. އެހެން ނަމަވެސް، މަނިކުފާނު ވަރަށް ވިސްނުންތެރިކަމާ އެއްކޮށް ދިވެހިންގެ ލާބަޔާ މަންފާއަށްޓަކާ މި އަޅުގަނޑުމެންނަށް މަގު ކޮށްޓަވަމުން ގެންދަވާ. މި ހުރިހާ ކަމަކުން އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާމު މި ދަނީ ހަމަ ފަހަރަކަށްވުރެ ފަހަރަކަށް މި އަޅުގަނޑުމެންނަށް ކާމިޔާބު ހޯދެމުން. ދެން މި ސީމެގްގެ މި އެޖެންޑާއަށް އަޅުގަނޑުމެން ނުލާ، ޔައުނީ އެވަރުގެ ދެންމެ މިނިސްޓަރ އާޒިމާ ވިދާޅުވި ކަންތައްތަކެއް މި ނެތުމާ އެއްކޮށް ނުލުމަށްފަހު އެ ބޭފުޅުން ފާހަގަކުރައްވާފަ އެންމެ ބޮޑަށް ފާހަގަކުރެވިފައި އެއްކަމަކީ ޕާޓީތަކުގެ މަޝްވަރާތައް. އަޅުގަނޑަށް ފާހަގަކުރެވުނު ގޮތުގަ މިފަހަރު ވަރަށް ބޮޑަށް އަލިއަޅުވާލާފަ އެބަވޭ ހުރިހާ ފަރާތްތަކަކުން މިކަމުގަ ބައިވެރިވަޑައިގަތުމަށް ގޮވާލައްވާފަ. އޭގެ މާނަޔަކީ ސަރުކާރާ ހަމަ އެއްވަރަށް އެހެން ހުރިހާ ފަރާތްތަކުގެ އިހްލާސްތެރިކަން މިކަމުގަ ބޭނުންވާ ކަމަށް ބޭފުޅުން ވަރަށް ބޮޑަށް ފާހަގަކުރައްވާފައި އޮތް. އަދި އޭގެ ތެރެއިން ދެން ހުރި ކަންތައްތަކުގެ ހައްލު އަންނާނެ ކަމަށް ފާހަގަކުރައްވާފައި އެބަވޭ. އެހެންވީމަ މި އަޅުގަނޑު ވަރަށް އަނެއްކާވެސް ހަމަ އަދިވެސް އެއްފަހަރު ހުރިހާ ޕާޓީތަކަކަށް މި ދަންނަވާލަން ގޮވާލަން ބޭނުންވަނީ ރައީސް ޔާމީންގެ އިސްނެންގެވުމާ އެއްކޮށް އަޅުގަނޑުމެންގެ ހުރިހާ ރައްޔިތުންނަށް، ދިވެހި ހުރިހާ ރައްޔިތުންނަށް މި ގެނެސްދޭން ބޭނުންވާ ތަރައްގީ ގެނައުމަށްޓަކާ ހުރިހާ ބޭފުޅުން މި ހުރި ތަފާތުތައް ދޫކޮށްލާފަ މި އަނެއް ޕާޓީގެ މަޝްވަރާތަކަށް މި އައުމަށް. އެހެން ނަމަވެސް ހަމަ އެއާ އެއްކޮށް އަޅުގަނޑު ވަރަށް ހިތާމަޔާ އެއްކޮށް ދަންނަވާލަން ޖެހެނީ މިއަދު އެމްޑީޕީގެ ފަރާތުން އޮބެން އަޅުގަނޑުމެންނަށް އަނެއްކާ ސިޓީއެއް ފޮނުވާފައި. އަޅުގަނޑުމެން އިއްޔެ ތިބޭފުޅުންނަށް ވެސް ހަމަ މި ހިއްސާ ކުރުމަށްފަހު އަޅުގަނޑުމެން ދަންނަވާލިން މި ކުރީގަ ސަރުކާރުން ވަކި ގޮތަކަށް އަޅުގަނޑުމެން ސްޓޭންޑެއް ހިފަހައްޓަން ތިބިކަމުގަ ވިޔަސް ހަމަ ގައުމުގެ ކުރިއެރުމަށްޓަކާ މި ރައީސް ނަޝީދު އަދި ޝޭހް އިމްރާން ޕޮލިޓިކަލް ޕާޓީގެ ލީޑަރުން ކުށްވެރިން ގޮތުގަ ތިބިކަމުގަ ވެސް އެބޭފުޅުން ތިބި ތަނަކަށް ގޮސްގެން އެބޭފުޅުންނާ މަޝްވަރާ ކުރުމަށް ސަރުކާރުން ތައްޔާރަށް އޮތް ކަމަށް. އެހެން ނަމަވެސް އެމްޑީޕީ ފަރާތުން އަޅުގަނޑުމެންނަށް މިއަދު ސިޓީއެއް އަނެއްކާވެސް ލިބިފައި އެބޭފުޅުން އެގޮތަށް ބޭނުންފުޅު ނުވާ ކަމަށް. ހަމަ އަނެއްކާވެސް ހަމަ ކުރީގަ ހުރި ގޮތަށް މި ހުރިހާ ބޭފުޅުން ދޫކޮށްލީމަ ނޫނިއްޔާމު މި އެކަމަށް މި އެއްބާރުލުން ދެވެން ނެތް ކަމަށް. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ މި ޕާޓީގެ މި ކޮމަންވެލްތުން ވެސް މި ގޮވާލި ފަދައިން މި ގޮވާލާ ގޮވާލުމަކީ ހަމައެކަނި ސަރުކާރަށް ގޮވާލާ ގޮވާލުމެއް ނޫން. ދައުލަތުގެ ހުރިހާ މުއައްސަސާތަކަށް އަޅުގަނޑުމެންގެ ތެރޭގަ ތިބި ހުރިހާ އެންމެންނަށް ގޮވާލާ ގޮވާލުމެއް. އޭގެ ތެރޭގަ އިދިކޮޅު ޕާޓީތަކަށާ އެއްކޮށް މި ގޮވާލުން ގޮވާލާފަ މި އޮންނަނީ ހުރިހާ ފަރާތްތަކަކުން މިކަމުގަ އެންގޭޖްވެ ވާހަކަ ދެއްކުމަށް. އެހެންވީމަ މި އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިހާރު މި އައިސް އުޅޭ ޔޫއެސްގެ، ޔޫއެންގެ ސްޕެޝަލް އެޑްވައިޒަރާ އެއްކޮށް އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގެ އިރާދަކުރެއްވިއްޔާމު އަޅުގަނޑުމެންނަށް ކުރިއެރުންތަކެއް ލިބިގެން ދާނެ. އެހެންވީމަ މި ޕާޓީ މަޝްވަރާތަކުގަ ބައިވެރިވެގެން ހައްލެއް ހޯދުން ނޫން ގޮތެއް މިކަމުގަ ނެތްކަމަށް އަޅުގަނޑު ހަމަ އިޝާރާތް ކޮށްލާފަ އަޅުގަނޑުގެ ވާހަކަ ވަގުތު މަޑުކޮށްލާނަން. ނޫސްވެރިންގެ އެއްވެސް ސުވާލެއް އޮތީ އަޅުގަނޑުމެން ސުވާލަށް ޖަވާބު. ރާއްޖެ. އަޅުގަނޑު ސުވާލަކީ މީގެ ކުރިން ރައީސް ހުއްޓިވަޑައިގަންނަވާ ކޮންމެ ޕޯޑިއަމެއްގަ ތަކުރާރުކޮށް ވިދާޅުވަމުންދިޔައީ މި ސީމެގްގެ ބޭއިންސާފު ވާހަކަޔާ ކޮމަންވެލްތުން ރާއްޖެއާ މެދު ތަފާތު ކުރާ ވާހަކަ. ދެން މިހާރު ތިބޭފުޅުންނާ އެއްކޮޅަށް މި މައްސަލަ މި ނިމިގެންދިޔަ މިހާރު ކޮމަންވެލްތު ވަރުގެ މި ސީމެގް ވަރުގެ ހަމަހަމަކަމާއެކު މަސައްކަތް ކުރާ ބައެއް ތަފާތު ކުރާ ބައެއް ނެތީތޯ؟ ރައީސް ވިދާޅުވަމުން ގެންދަވަނީ، ތިމަންނަ އުއްމީދު ކުރައްވަނީ، ތިމަންނަމެން އަޅުމެން ކުރަމުން ގެންދާ މަސައްކަތަށް އިންސާފުގެ މަގަކުން ބައްލަވާފަ އަޅުގަނޑުމެންނާ ދޭތެރޭ ގޮތްތަކެއް ނިންމާނަމޭ. އަޅުގަނޑު ހީވަނީ އެ ދައުލަތުގެ އެންމެ އިސްވެރިޔާގެ ހައިސިއްޔަތުން ރައީސް ވިދާޅުވަން ޖެހޭ އެއްޗެއް. ރާއްޖޭން ކުރަމުން މިގެންދަނީ ވަރަށް އެކަށީގެންވާ މަސައްކަތްތަކެއް. ރާއްޖޭގެ ޑިމޮކްރަސީ މިއޮތީ ވަރަށް ޅަފަތުގަ. ރާއްޖެއަކީ ހަމަ މީސްކޮޅު މަދު، އަދި ހަމަ އިޤްތިޞާދީ ތަރައްޤީއާ މި ހުރިހާ ކަމެއް އެއްކޮށް ކުރަމުން ގެންދާ ގައުމެއް. ހަމަ ރައީސް އެ ވިދާޅުވި ވިދާޅުވުން، މި އެއްޗަކީ އަޅުމެން ކުރާ މަސައްކަތްތަކަށް ތިލަފަތް ހަމަ ގޮތަކަށް ވިސްނާފަ ތިމަންނަ އުއްމީދު ކުރައްވަމޭ، ބޭއިންސާފު ނިންމުމެއް ނުނިންމާނެ ކަމަށް. އެއީ ރައީސް އެ ވިދާޅުވި. ހަމަ އަޅުމެން މި ދަންނަވަނީ އަޅުމެން ކޮށްފަ ހުރި މަސައްކަތް އެކަށީގެންވާ ގޮތަކަށް ބައްލަވާފައޭ. ސްޓޭޓްމަންޓް ބައްލަވާލައްވައިފި ކަމަށް ވަންޏާ ބެލެންސްޑް ސްޓޭޓްމަންޓެއް ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ. އަޅުގަނޑު ހީވަނީ މިތަނަށް ވަޑައިގަންނަވާ ސްޓޭޓްމަންޓް ފެނިވަޑައިނުގަންނަވާ މީހެއް. އެހެންވީމަ، އެހެން ތިހެން ތި ވިދާޅުވަނީ. އެހެން ސުވާލަކު. މި އަޅުގަނޑު އެއަށް އެއްޗެއް އިތުރުކޮށްލާނީ އިނގޭތޯ. މިހާރު މި ސީމެގްގަވެސް މި ގޮވާލާފަ މި ގޮވާލުމާ އެއްގޮތަށް މި އަޅުގަނޑު ދެންމެވެސް ހަމަ ދަންނަވާލި ފަދައިން މިކަމުގަ މިއޮތީ ދައުލަތުގެ ހުރިހާ ފަރާތްތަކަކަށް މި ގޮވާލާފައި ގޮވާލުމެއް. އަޅުގަނޑުމެންގެ ހަމަޖެހުން މިއަންނަނީ ހުރިހާ އެންމެންގެ ހަމަޖެހުން މީގެ ތެރޭގަ އައިސްގެން. އެހެންވީމަ ކަނޑައެޅިގެން ރައީސް ވިދާޅު ނުވާ އެއްޗެއްގެ ވާހަކަ ދެންމެ ތި ވިދާޅުވީ. އަދި އަޅުގަނޑުމެން ދެންމެ މިތާނގަ ދެއްކި އެއްވެސް ވާހަކައަކަށް ރިފްލެކްޓް ވާ ގޮތަކަށް ވެސް ނޫން ތި ބޭފުޅާގެ ތި އިންޓަޕްރިޓް ކުރެއްވީ. އެހެންވީމަ ނޫސްވެރިންނަކީ މިކަމުގަ ވަރަށް ބޮޑު ބައެއް ކުޅޭ އަޅުގަނޑުމެންނަށް އެހީތެރި ވާން ތިބި ބޭފުޅުންނަކީ ތި ބޭފުޅުން. އެހެންވީމަ މި އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެދެން އެހެން އެ ދެކެވޭ ވާހަކައިގަ މާނަ ބަދަލު ނުކުރައްވާ ހަމަ ދެފަރާތް ފެންނަ ގޮތަށް އެ އޮންނަ ގޮތަކަށް ވަރަށް ޒިންމާދާރު ކަމާ އެއްކޮށް މިކަން ކޮށްދެއްވުން. އެއީ މީގަ މި އަނެއް މި ހަމަ ދިވެހި ރައްޔިތުންގެ ހަމަ ތިބޭފުޅުން ހުރިހާ އެންމެންގެ ލާބަޔަށްޓަކާ ކުރާ ކަމެއް. ރާއްޖެ ބޭރުގަ ބަދުނާމްވެގެން ދިޔުމަކީ އެއީ މިވަގުތު ސަރުކާރަށް ނުވަތަ ސަރުކާރުގެ ތިބި ބަޔަކަށް ލިބޭ ބަދުނާމެއް ނޫން. އެއީ ދިވެހި ކޮންމެ ރައްޔިތަކަށް ލިބިގެންދާ ބަދުނާމެއް. އެހެންވީމަ އަޅުގަނޑުމެން ވަރަށް ޒިންމާދާރު ކަމާ އެއްކޮށް ހުރިހާ މުއައްސަސާތަކުން ވެސް މަސައްކަތް ކުރަން މީގަ ވާނެ އަޅުގަނޑުމެން ދަސްކުރަން. އެހެންވީމަ އަދި މި ސަރުކާރުގެ ތިބި ބަޔަކަށް ހަސަދަވެރިކަން ހުރިކަމުގަ ވިޔަސް އަޅުގަނޑުމެންނަށް އެ ކޮންމެ ކަމެއްގެ ދެފަރާތް ބަލާފަ އެ އޮންނަ ބަހުރުވައިން ނުވަތަ އެ ވިދާޅު ބުނާ އެއްޗެއްގެ މާނަ ނޯޅޭ ގޮތަށް ގެނެސްދިނުމަކީ އަޅުގަނޑުމެންގެ ރައްޔިތުންނާ ހަމަޔަށް ގެނެސްދިނުމަކީ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު އެދުމެއް. ދެންމެ ތި ވިދާޅުވި އެއްވެސް ބަހަކުން ރައީސް އެއްވެސް އެއްޗެއް ވިދާޅުވެފަ އޮތީކީ ނޫން. އަދި އަޅުގަނޑުމެން ދެންމެ ސަނާ ކިޔާފަ އެއްވެސް ފަރާތަކަށް އެއްވެސް ވާހަކައެއް ދެންނެވީކީވެސް. އެހެންވީމަ އަޅުގަނޑު ހަމަ ގަބޫލު ކުރަން ތިބޭފުޅުން ވެސް އެކަން ގަބޫލު ކުރައްވާނެ ކަމަށް. މިކަމުގަ އޮތީ އަޅުގަނޑުމެން ހުރިހާ ދިވެހިންގެ މި ލާބަޔާ މަންފާ އޮތީ. އެހެންވީމަ މި އަޅުގަނޑުމެން ކޮންމެ މީހަކީ ވެސް ދިވެއްސެއް. އެކަމަށް އަޅުގަނޑުމެން ފަހުރުވެރިވާން ޖެހޭނެ. އެހެންވީމަ އެ ރާއްޖެއާ ދިވެހިން މިކަމުގަ މި އަނެއް ލިބޭ ޝަރަފެއް ހޯދުމަށްޓަކާ އަޅުގަނޑުމެން އެންމެން އެއްބައިވެ، އެއްބައިވަންތަވެ، މި އިޖްތިމާޢީ ގޮތުން އަޅުގަނޑުމެންގެ ތެރެއަށް ނެތިގެން ގޮސްފަ މިއޮތް މި އަނެއް މި އިޖްތިމާޢީ ފޭރާން ރަނގަޅުކުރުމަށް ހުރިހާ ފަރާތްތަކަށް އެއްބާރުލުން ދިނުމަށް އަޅުގަނޑު މިއަދުވެސް ގޮވާލަން. އަޅުގަނޑު ދެ ސުވާލެއް އެބަ ކޮށްލަން އިނގޭތޯ. އަޅުގަނޑު މި މާހިލް ސަން އޮންލައިނުން. ފުރަތަމަ ސުވާލަކީ، މިހާރު ރާއްޖެ ވަޑައިގެން ޔޫއެންގެ އޮފިޝަލް ރާއްޖޭގެ އިދިކޮޅު ސިޔާސީ ޕާޓީތަކާއެކު މަޝްވަރާ ކުރައްވާފިތޯއޭ؟ ދެން ދެވަނަ ސުވާލަކީ، ދާދި ފަހުން މިނިސްޓަރ އާޒިމާ ވަނީ ޔޫކޭއަށް ވަޑައިގެން ކޮމަންވެލްތްގެ ސެކްރެޓަރީ ޖެނެރަލްއާ ބައްދަލުކުރާފާ ކަމުގެ މައުލޫމާތު އަޅުގަނޑުމެންނަށް ލިބިފައިވޭ. މި ބައްދަލުވުމުގެ ޑީޓެއިލްސް އަޅުގަނޑުމެންނަށް ލިބިދާނެތޯ؟ އެންމެ ފުރަތަމަ ޔޫއެންގެ. އަނެއް ފުރަތަމަ މި ޕާޓީ ޓޯކްސްގެ ވާހަކައިގަ މި އެއްޗެއް ދަންނަވާލާނަން. އަޅުގަނޑު އަނެއް އިއްޔެވެސް އަނެއް ދަންނަވާލި ހަމަ ހުރިހާ ފަރާތަކާ އެއްކޮށް މި ޔޫއެންއުން އައިސްގެން އުޅޭ ވަފްދު ހަމަ އެންމެ ދުވަހަކު ނޫން، އެންމެ ފަހަރަކު ނޫން. ހަމަ އެކި ފަހަރު މަތިން މިހާރު މިދަނީ ޕްރޮކްސިމިޓީ ޓޯކް. އެއީ ހަމަ ކޮންފިޑެންސް ބިލްޑް ކުރުމަށްޓަކާ ދެފަރާތުގެ ހުރި ވާހަކަތައް އެއްފަރާތުން އަނެއްފަރާތަށް ގެންދިއުމާ އެއްކޮށް މި ކަމުގަ ކުރިއެރުމެއް ލިބޭތޯ ދައްކާ ވާހަކަތަކެއް މި ދައްކަނީ. އެގޮތުން ހަމަ ކޮންމެ ދުވަހަކު އެއްފަހަރަކު ނޫން، މި އެއްފަހަރަށްވުރެ ގިނަ ފަހަރު އެކި ޕާޓީތަކާ ވާހަކަ ދެއްކަމުން. އަދި ޕާޓީތައް އެކަންޏެއް ވެސް ނޫން. ދައުލަތުގެ އެހެން މުއައްސަސާތަކާ އަދި މުހިއްމު އެހެން ފަރާތެއް ހުރިކަމަށް ވަންޏާ އަޅުގަނޑުމެންނަކަށް ނޭނގެ އެބޭފުޅުން އަމިއްލައަށް އެ ޑިސައިޑް އެ ކުރައްވަނީ ކޮން ބަޔަކާތޯ ބައްދަލު ކުރާނީ، ކޮބާތޯ މުހިއްމު ބަޔަކީ. އެހެންވީމަ އެކަމުގެ އެއްވެސް ހުރަހެއް މި އަނެއް މި ނެތް އެބޭފުޅުންނަކަށް. އެބޭފުޅުން ހަމަ ހުރިހާ ފަރާތްތަކާ ވާހަކަ ދައްކަމުން ގެންދަވަނީ. ދެވަނަ ސުވާލުގެ ޖަވާބުގަ، މި އިނގިވަޑައިގެން ފަދައިން ރައީސްގެ ޚާރިޖީ ސިޔާސަތަކީ ހަމަ އަޅުގަނޑުމެންގެ ރާއްޖޭން ބޭރުގެ ހުރިހާ ޕާޓްނަރސްއާ އެކުގަ މަޝްވަރާ ކުރައްވައިގެން، ގައުމަށް އެކަށީގެންވާ އެދެވޭ މަސައްކަތްތަކެއް ކުރެއްވުން. އެކަން އަޅުގަނޑުމެން ކުރަމުން މި ގެންދަނީ. އަޅުގަނޑު ދާދި ފަހުން ލަންޑަނަށް ޒިޔާރަތްކޮށް، އަޅުގަނޑު ކުރި މަސައްކަތު ތެރޭގަ ބައްދަލުކުރި އެއްބޭފުޅެއް ކޮމަންވެލްތްގެ ސެކްރެޓަރީ ޖެނެރަލަކީ. ބޭނުމަކީ އަޅުގަނޑުމެން ރާއްޖޭން ކޮންޓިނިއުޑް އެންގޭޖްމަންޓް ކޮމަންވެލްތާއެކު އެބަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވެމުން އެބަދޭ. އެހެންވީމަ ޚާއްޞަ ގޮތެއްގަ ވާހަކަ ދެއްކި އެކަމާ އަދި ހަމަ ވަރަށް ޚާއްޞަކޮށް ރާއްޖޭގެ ތަރައްޤީއަށް ކުރެވެމުންދާ މަސައްކަތުގެ ތެރޭގަ އިޤްތިޞާދީ ދުވެލި ހަމަހަމަކަމާއެކު މިހާރު މިގެންދާ ދުވެއްޔާ ކުރިއަށް ގެންދާ އިޖްތިމާޢީ ހަމަޖެހުން ގެނައުމަށްޓަކާ ރައީސް އިއުލާން ކުރައްވާފަ އެބަހުރި ގާނޫނީ ގަވަނަންސް އަދި ދުސްތޫރީ އޮނިގަނޑުގެ ތެރޭގަ އެކްޝަން ޕްލޭން، މާސްޓަރ ޕްލޭނެއްގެ ވާހަކަ. އެހެންމަ އޭގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު ޕާޓްނާއެއް އަދި އަޅުގަނޑުމެންނަށް މިރޭ ކޮމަންވެލްތް ސްޓޭޓްމަންޓް ބައްލަވާލައްވާސް ފެނިވަޑައިގަންނަވާނެ އެކަމަށް މަރުހަބާ ވިދާޅުވެފަ، ކޮމަންވެލްތްގެ އެސިސްޓެންސް ލިބޭނެ ކަމަށް. އެހެންމަ އޭގެ އޮނިގަނޑުތަކާ އެ ކޮމަންވެލްތްގެ އެސިސްޓެންސާ ޓެކްނިކަލީ ކުރިއަށް ގެންދާނެ ގޮތްތަކާ ބެހޭ ގޮތުން އަޅުގަނޑު ވާނީ ކޮމަންވެލްތާ މަޝްވަރާ ކޮށްފަ. އެހެންމަ އެއީ އޭގެ ތަފްސީލަކީ. އަޅުގަނޑު ވާނެ މި އަޅުގަނޑުމެންގެ މަސައްކަތުގެ ތެރޭގަ އަނެއް ރާއްޖެ މިކުރަމުން ގެންދާ މަސައްކަތުގަ އަޅުގަނޑުމެން ޓެކްނިކަލް އެސިސްޓެންސް ދޭ އެކި އެކި ބޭފުޅުންނާ ބައްދަލުކޮށްފަ. ދެން ކަނޑައެޅިގެން މިހެން މިހެން އިނގިލި ބިންދާފަ ދަންނަވާކަށް މިވަގުތަކު ނޭނގެ. ވަރަށް ބޮޑަށް މާފުކުރަން. ދެން މިހާރު އެމްޑީޕީން އަނެއްކާވެސް މަޝްވަރާ، މިހާރު ހާލަތުގަވެސް މަޝްވަރާގެ ބައިވެރިވާން ނެތްކަމަށް ވިދާޅުވެފައިވާއިރު، ދެން ކިހިނެއްތޯ؟ އާދެ، މި އަޅުގަނޑު ދެންމެ ދެންނެވި ފަދައިން މިހާރު އައިސްގެން އެއުޅޭ ޔޫއެންގެ މި ވަފްދުން، ޚާއްޞަކޮށް ޔޫއެންގެ މި އަނެއް ސްޕެޝަލް މި އެޑްވައިޒަރ މަސައްކަތް މި ކުރައްވަނީ އެހެން ހުރި މި އަނެއް މި ދަތިތައް ފިލުވާލަން މަސައްކަތް ކުރުމަށްޓަކާ. އެހެންވީމަ މި އެހިސާބުން އަދި ހުއްޓުނީކީ ނޫން. ދެން އޮންނަ މަރުހަލާއަކަށް ދިޔުން ވެސް އެބައޮތް. އެހެންވީމަ މި އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ވެއްޖެ މިހާރު ވަޑައިގެން އުޅުއްވާ ބޭފުޅަކީ ވަރަށް ތަޖުރިބާކާރު، މިކަހަލަ ކަންތައްތަކުގަ ހަމަ މި އަނެއް އެކްސްޕީރިއެންސް ވަރަށް ބޮޑަށް ތަޖުރިބާ ލިބިވަޑައިގެން ހުންނެވި. އަދި މި ހަމަ ވަރަށް އަޅުގަނޑު ދަންނަވާނީ މި ކަމުގަ ގާބިލް ބޭފުޅެކޭ. އެހެންވީމަ މި އެބޭފުޅާ އެބަ ގެންގުޅުއްވާ އެތައް ހިޔާލުތަކެއް އެބަ ގެންގުޅުއްވާ މިކަން ކުރެވޭނެ ގޮތްތަކުގަ. އެހެންވީމަ މި އިރާދަކުރެއްވިއްޖާމު ހަމަގައިމުވެސް ސަރުކާރުން ދެކޭ ގޮތުގަ މި އަނެއް މިކަން ކުރިއަށް ދާނެ ކަމުގެ މި ކަމުގެ ޔަގީންކަން ސަރުކާރަށް އެބައޮތް. އެހެންވީމަ މި އަޅުގަނޑު ކުރިންވެސް ދެންނެވި ގޮތަށް މި ޕާޓީ ޓޯކްސްގަ ދެކެވޭ ވާހަކަތަކަކީ މި ވަގުތަށް އެއްވެސް ފަރާތަކުން ހާމަކުރަން ބޭނުންވާ މި ވާހަކަތަކަކަށް ނުވާނެތީވެ، އަޅުގަނޑުވެސް އެ ހިސާބަށް މަޑުކޮށްލާފަ އަޅުގަނޑު ދަންނަވާނީ މީގެ ހަމައެކަނި އެންމެ ގޮތެއް ނޫނޭ އޮތީ، ބައިވަރު ގޮތްތައް ހުންނާނެ. އެހެންވީމަ އެ ކަންތައްތަކާއެކު އަޅުގަނޑުމެން ކުރިއަށް ދެވޭތޯ މަސައްކަތް މި ކުރަނީ. އެ ސުވާލު އަދި ކޮށްލަދެއްވާނެ. ރައީސް އިއުލާން ކުރައްވާފަ އޮތީ ރާއްޖޭގެ ހިންގުމުގެ މުޅި ހިންގުމުގެ އޮނިގަނޑު މި ދިރާސާ ކުރައްވާ ވާހަކަ. އަދި އެކަން އަޅުމެން ސިންގަޕޯގެ ލީ ކުއާން ޔޫ ސްކޫލް އޮފް ޕަބްލިކް ޕޮލިސީއާ ސިންގަޕޯގެ ނޭޝަނަލް ޔުނިވަރސިޓީ އޮފް ސިންގަޕޯއާ އެކުގަ ފަށާ ވާހަކަ. މާސްޓަރ ޕްލޭނެއް އެ ވިދާޅުވަނީ، އަޅުމެންނަކީ އަބަދުވެސް ދަންނަވަމުން ގެންދަނީ ވަރަށް ޅަފަތުގައި ޑިމޮކްރަސީއެކޭ. ގާނޫނު އަސާސީއެއް އަލުން އަޅުމެން ވަރަށް، ވަރަށް ބަދަލު، ވަރަށް ތަފާތު އަދި އަޅުމެން ކުރީގަ އަމަލުކުރަމުން ގެންދިޔަ ގޮތަކާ ވަރަށް ތަފާތު ގާނޫނު އަސާސީއެއް ބަލައިގަތީ އަޅުމެން 2008 ދެއްތޯ؟ މިހާ ހިސާބަށް މިދިޔަ ގާނޫނު އަސާސީއަށް 8 އަހަރު ވެގެން ދިޔައިރު އަޅުމެންނަށް ގާނޫނު އަސާސީ ހިންގުމާ އަދި އަރާ ފައި ހަމަކުރަން ޖެހޭ ގާނޫނީ އޮނިގަނޑުތަކާ ހިންގުމުގެ ދާއިރާގެ އުސޫލުތަކާ މިކަންތައްތަކުގެ ވާހަކަ ވިދާޅުވަނީ. އެހެންވީމަ، މާސްޓަރ ޕްލޭންއަކީ މިދެންނެވިހެން ރާއްޖެ ކުރިއަށް އަޅާފަހުރި ފިޔަވަޅުތަކާ އެކުގަ، މިދެންނެވިހެން މިހާރު ސަރުކާރުން މި ކުރިއަށް ގެންދަވާ އިޤްތިޞާދީ އެޖެންޑާ ހަމަ ވަރަށް ކާމިޔާބުކަމާއެކު ގެންދަވާ އިޤްތިޞާދީ އެޖެންޑާއާ، އިޖްތިމާޢީ ދުޅަހެޔޮކަމަށްޓަކާ ރައްޔިތުންގެ ހެވާ ލާބަޔަށް ކުރަމުން ގެންދާ މަސައްކަތްތަކަށް ބޭނުންވާ ހިންގުމުގެ އޮނިގަނޑު ރިވިއުކޮށްފަ އެކަމަށްޓަކާ އަޅަންޖެހޭ ފިޔަވަޅުތަކުގެ މާސްޓަރ ޕްލޭނެއް. އެހެން އެއީ އަޅުމެން ދެކޭ ގޮތުގަ ރައީސް ވިދާޅުވާ އަދި ރޭގެ ހަމަ ރައީސް ވިދާޅުވި ވަރަށް ކަނޑައެޅިގެން ދިވެހި ރާއްޖޭގެ ހޯމް ބައުންޑް، ހޯމް ގްރޯން ސޮލިއުޝަންތަކެކޭ ތިމަންނަ ހޯއްދަވާނީ. ތިމަންނަ ދެކިވަޑައިގަންނަވާ ގޮތުގަ ރާއްޖޭގެ ގާބިލްކަން އެބަހުއްޓޭ. އެހެންވީމަ އޭގަ އަޅުމެން ބޭރު މީހުންގެ ލަފަޔާ އެކުގަ އެހެންނަމަވެސް މުޅި އޮނިގަނޑާ، މުޅި އޮނިގަނޑު ބަލާލައިގެންނޭ ފުރިހަމަ ކަމާއެކުގަ މިކަން ޑެލިވަރ ކުރެއްވޭނީ. އެއީ އެ ވިސްނުންފުޅަކީ. ދެން އަޅުމެން މީތި ތަރައްގީ ކުރަމުން ގެންދާ ވަރަކަށް، މަސައްކަތް ކުރިއަށް ދާ ވަރަކަށް އަޅުމެންގެ ތެރެއިން ތިބޭފުޅުންނަށް ހަމަ މި ތަފްސީލްތައް އަރުވަމުން ގެންދާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ބޭފުޅުންނަށް. އަޅުގަނޑު ހަމަ މި އަދިވެސް އެއްފަހަރު މިއަދު އަޅުގަނޑުމެންގެ ސީމެގް ބައްދަލުވުމުގަ ރާއްޖެ މި ލިބުނު އުފާވެރި ޚަބަރު ހަމަ ރައްޔިތުންނާއެކު ހިއްސާކޮށްލާފަ. އެއާ އެކީގަ ހަމަ ދަންނަވާނީ އަޅުގަނޑުމެންނަށް ސީމެގުން ވެސް މި ރެކޮމެންޑް ކޮށްފަ މިއޮތީ ހަމަ ރާއްޖޭގެ ވިސްނުމާ އެއްގޮތަށް ހުރިހާ ޕާޓީޒާ އެއްކޮށް މަޝްވަރާ ކޮށްގެން މަޝްވަރާގެ މޭޒުގެ ދޮށުން އަޅުގަނޑުމެންގެ ގައުމުގެ ތަރައްގީ ގެނައުމަށް. އެހެންވީމަ ރައީސްގެ ނިންމުންފުޅަކީ ވެސް އެއީ، އަދި ބޭނުންފުޅަކީ ވެސް އެއީ. އެކަން އަޅުގަނޑުމެންނަށް މި ދޭހަވަނީ މިހާރުވެސް ރައީސްގެ އިންވިޓޭޝަނަކަށް އަޅުގަނޑުމެންނަށް ޔޫއެންނުން ވެސް އެސިސްޓެންސް އެ އަޅުގަނޑުމެންގެ ޚާއްޞަ އެންވޯއީއެއް ލިބިގެން މިއުޅެނީ. އެހެންވީމަ ހަމަ އެ ރެކޮމެންޑް ކުރި ގޮތަށް އަޅުގަނޑުމެންގެ މަސައްކަތް ހަމަ ކުރިއަށް އޮތްތާނގަ ގެންދާނެ ކަމުގެ އިތުބާރު ހަމަ ރައްޔިތުންނަށް އަޅުގަނޑުމެން ފޯރުކޮށްދެން. ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.